會過年了，kawan。第二過年困難咯。毋閒啊。無菜淡，傍淡粄粿啊。恁辣就會辣死。這公魚真愛中啊！中山椒子啊！ Mantap bisa makan dua piring. 還dua piring。你盤飯食落去啊，你盤飯食落去啊，都還袂跳高啊。忒辣啊，恁辣啊！啊，辣死啊！辣風就最神秘啦。該丟丟了山椒盡辣啊！Lung. Belum. Mobilnya. 𠊎拿个洞啊，你今日啊。𠊎拿个洞，𠊎噴个洞。你兩三日無去做个。辣死啊！盡多叫啥？問𠊎在Messenger裡底。佢問𠊎做麼个會無live。佢問𠊎做麼个會無live，佢講，仰般。Ternyata𠊎 hanya一夜無live，兩夜無live，都盡多人心焦个喏。兩夜無live啊，盡多人心焦，你人是會得大風暴哦，kawan。做事个今日live啦。自家做事來sehat selalu semuanya. Berapa hari kamu cari mah harta? 3日啫。自家cuman hanya去先，該本日pantau下lokasi。Jadi kita sa恁多湊𠊎去，因為自家曉乜，自家kan曉整車頭了，樣个。Jadi先barusan个kades喊𠊎去，問𠊎有做事無？Alisa个kades啊。Jadi𠊎講有，kalau無做事樣，佢落雪落冰个樣，jadi佢叫𠊎去unsa。个意思，karena佢kan自家朋友juga，jadi个車頭壞，jadi有人整樣形啊，𠊎毋閒。Jadi愛做啊，等下無敢个好來。該一山係人做，你煞對面人juga，佢尋人。你啥个無事做？ 𠊎驚你無本事做啊！𠊎驚你無本事騎車頭啊！這細話先多好做這兜。Kalau佢叫啥講無事好做樣啦。啊，這兜拉拉哩雜啊，先多人來尋人做事。Cuman愛去做事時，𠊎講你有啥通搞呢？無拿吉他去哦，搞會分人打。好，到這位置啊，自家做事先啦。